హాయ్! హలో! ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను మీ సుజాత. ఇవాళ నేను మీకు మా పెరట్లో నేను అసలు ఎక్స్‌పెక్ట్ చేయని క్రాప్ అనేది ఒకటి తీసుకున్నాను. అది చూపిస్తాను. ఇదైతే మా ఇంట్లో విత్తనం నుంచి వచ్చిన సీతాఫలం మొక్క. విత్తనం నుంచి వచ్చింది కదా! కాయదనుకున్నాను. కాసింది కానీ సమ్మర్‌లోనే క్రాప్ రావడం, అయి పిట్టలు తినేయడం అట్లా అయిపోయిందనమాట. అవి చెప్పాను కదా! ఇక్కడ ఎవరు ఉండదు కాబట్టి పంట అనేది ఎక్కువగా ఎవరు వేయరు కాబట్టి వాటికి ఎక్కువ అట్రాక్ట్ అవుతాయి పక్షులనేవి. ఇదో కాయ. ఇదైతే కొంచెం ఎందుకో కాయ అంత దృఢంగా అయితే ఉండదు మరి. కొంచెం చిన్న చిన్నగానే వస్తా ఉంటాయి చెట్టు తీరదా లేకపోతే ఏంటి అనేదైతే నేను తెలుసుకోలేదు. తర్వాత నెక్స్ట్ ఇయర్ నుంచి కొంచెం పెద్దగా అయితే వచ్చినాయి. సో, అది మొక్కకి పోషణ అనేది లేకొచ్చింది అనేది అర్థమైంది నాకు. ఎందుకంటే ఇది విత్తనం నుంచి వచ్చింది కదా! ఎక్కడున్నదాన్ని అక్కడే వదిలేయడంతో అది కొంచెం గోడకి పక్కగా వచ్చింది. చూసారా? ఇలా తినేసినాయి అనమాట 7. కాయటానికి 50, 60 కాయలైతే కాసినాయి బాగా గట్టిగా. కాస్తే ఇలాగ చిలకలు, రామచిలుకలు తిని వదిలేయంగా ఉన్నాయి. గోరింకలు, అసలు గోరింకలు సీతాఫలం తింటాయని నాకు ఫస్ట్ ఎక్స్‌పీరియన్స్ ఈ ఇయర్. బొప్పాయి కాయలు అన్నీ గోరింకలు కూడా తింటున్నాయి చిలకలతో, కాకులతో పాటు సమంగా. మొక్క అయితే చాలా హెల్తీగా ఉంటుంది. దీనికైతే నేనేమి పర్టిక్యులర్ ఫర్టిలైజర్స్ అనేది ఎప్పుడూ ఏమి ఇవ్వలేదండి. మామూలుగా వాటర్ ఇస్తాను, కొంచెం వర్మీ కంపోస్ట్ అవి వేస్తాను అంతవరకే. నేను మీకు సర్ప్రైజ్ అని చెప్పాను కదా! ఇదేనండి సర్ప్రైజ్ స్వీట్ కార్న్. మీకు చూసారు కదా ప్రీవియస్ వీడియోలో కార్న్ వేసాను, ఇలాగ పురుగైతే పట్టింది అని. దీనికి పేరు బంక పచ్చ గొంగళి పురుగు మాత్రమే పట్టింది. మామూలుగా అయితే ఇది మువ్వ తెగులు అనేది ఒకటి వస్తుంది. మువ్వలోకి వెళ్ళిపోయి పురుగు తినేస్తుంది. ఆ మువ్వ తొలిచే పురుగు అయితే నాకేం కనిపించలేదు. నేను 3 ఇయర్స్ బ్యాక్ అయితే ఒకసారి పెట్టుకున్నా. అప్పుడైతే మువ్వ తెగులు వచ్చేసి లోపలికి పురుగు వెళ్ళిపోయి మొక్కలు అయితే పెద్దగా నాకు అసలు ఏం కాయలేదు. పెరగడానికి అయితే అవి కూడా 4, 5 ఫీట్ పెరిగింది కానీ ఇది అవ్వలేదు. ఇది ఇంచుమించు 6, 7 ఫీట్ వరకు పెరిగింది పెరగడం. మొక్కజొన్న అనేది చెట్టు అనేది పెరిగింది. ఇదిగోండి కాయలైతే కండిలైతే నేను ఇలా కోసుకుంటున్నాను. మామూలు మొక్కజొన్నకి స్వీట్ కార్న్కి డిఫరెన్స్ ఏంటంటే మామూలు మొక్కజొన్న కొంచెం రఫ్గా ఉంటుంది, ఇది చాలా స్మూత్గా ఉంది. అంటే మనం పొట్ట విరవటానికి కూడా కొంచెం మామూలు మొక్కజొన్న అనేది గట్టిగా ఉంటుంది. చెట్టు నుంచి విడదీయడం అనేది కొంచెం కష్టం. ఇది స్వీట్ కార్న్ అవడంతో చాలా తేలిగ్గా అయితే మనం పొట్టని విరిచేసుకోగలిగామన్నమాట. ఎందుకంటే మాకు నాన్నగారు వాళ్ళు పంటలు వేస్తారు కాబట్టి నాకు కొంచెం తెలుసు. ఈ కింద పెట్టాను కదా, ఇదేమైందంటే ఎత్తు పల్లంగా ఉండడంతో అవి డొల్లుకుంటూ వెళ్ళిపోతున్నాయి. ఓకేనా? అది ఇలా 4 పొట్లు అయితే కోసుకున్నా. ఎందుకంటే ఉన్నది మేమిద్దరం కదా, అందుకని. అయితే ఇదిగో చూసారా ఎంత సర్ప్రైజ్ చేసిందో. కానీ ఫస్ట్లో వర్షాలు అవి వచ్చిన ఫ్లవరింగ్ అనేది కొంచెం స్టార్టింగ్ రావాల్సింది. 2 రకాలుగా పెట్టుకుంటే ఒక 2-3 డేస్ తేడాతో 2 సార్లు విత్తనాలు అనేది పెట్టుకుని ఉండుంటే నేను బాగుండేది. అది పెట్టుకోలేదు. వీటిల్లో కూడా సీడ్ ఉంటాయండి, మేలు ఫీమేల్ అనేవి ఉంటాయి అన్నమాట. వీటికి మేల్ వాటికి ఏం చేస్తారంటే ఆ ఫ్లవరింగ్ అనేది వదిలేస్తారు, ఫీమేల్ దానికి ఫ్లవరింగ్ తీసేస్తారు, అది సీడ్. ఇలాగ మనం వదిలేస్తే కమర్షియల్ అని అంటారనమాట ఈ మొక్కజొన్న పరిభాషలో. ఓకే, ఇలా అయితే నేను 4 మొక్కజొన్న కండ్లు తీసుకున్నా. ఇది చూసారా మా చిట్టడివి. ఏంటి చిట్టడి అంటున్నారా? గోంగూర చిట్టడి అండి. అసలు ఎవరైనా పెంచుతారా ఇలాగా? నాకు పెరిగింది ఈ వానలకి, వచ్చిపోయే వానలకి ఇలా అయితే చిట్టడిలా పెరిగింది. ఎప్పుడు చూసినా ఈ వైటిలోనే కూర్చుంటున్నాను కదా, గార్డెనింగ్ చేయడానికి అనేది సరిగ్గా టైం లేదు. చూసారుగా మొక్కలన్నీ చిందరవందరగా ఎలా గందరగోళంగా ఉందో. మా దొడ్డంతా చూపిస్తాను ఇవాళ మీకు. చూడండి ఆఖరి వరకు. అసలు ఎంత చిందరవందరగా అయిపోయిందంటే అంత చిందరవందరగా అయిపోయింది. 6, 7 ఫీట్ వరకు అయితే ఈ గోంగూర మొక్క పెరగడం అనేది నేను ఇదే ఫస్ట్ చూస్తున్నాను. అంతకుముందు పెరిగేయేమో, దానికి సపోర్ట్ ఉండడంతో దానిమ్మ చెట్టు 7 ఫీట్ వరకు వెళ్ళింది. సో ఇది మా గోంగూర చెట్టడివి. కోసుకోవాలి. ఇదిగో నేనైతే కోసుకున్నాను. కొంచెం మొక్కలైతే తీసేసానండి. తీసేసి ఇలా నేను ఆకైతే కడిగి ఇక్కడ పెట్టుకున్నాను. ఇప్పుడు నేను దీన్ని పచ్చడి అయితే చేసుకుంటాను అనమాట. ఇవి ప్రీవియస్ వీడియోలో చూసారు కదా ఎర్రబెండ. ఎర్రబెండ అయితే నాకు బాగానే, అంటే మేమిద్దరమే ఉన్నాం కాబట్టి మాకు సరిపోయింది. 4-5 సార్లుగా గట్టిగానే ఫ్రైలు అయితే చేసుకోగలిగాము. ఇంకా ఒకటి అర వస్తున్నాయి. ఇవి అయితే ఇలాగా రామచిలుకలు వచ్చి చక్కగా ముచ్చటగా తిని వెళ్తూ ఉన్నాయి అన్నమాట.
చిలకలు చక్కగా ఎలా కొడతాయి అనేది మీకు ఒక షార్ట్ పెట్టాను కదా, సేమ్ అట్లా కొడుతుంది. నేనైతే ఫస్ట్ ఎక్స్పీరియన్స్ అనమాట. నిజమే కదా, చిలక కొట్టుడు అంటారు. అది ఎప్పుడు చూడలేదు, నేను ఎక్స్పీరియన్స్ చేశాను, మీకు షేర్ చేశాను. చూడండి దాన్ని కూడా. ఇదిగో ఇది వచ్చేసి బీన్స్ అనమాట, లాంగ్ బీన్స్. ఈ బొడ్డది మాకు నా రుణాన బంధం మళ్ళీ వచ్చింది. మాకు ఆల్రెడీ ఒక పెట్ట ఉండగా ఇది మళ్ళీ రెండో పెట్ట అనమాట. ఇదంతా తమ్మ చెట్టు అనేసి అన్నాను కదా, తమ్మకాయలు ఇంకా అయితే రాలేదండి నాకు. అది మరి ఏం చేయాలో తెలియదు. నేను ఇంకా పోషణ అయితే రేపటి నుంచి చేసుకుంటాను. ఇది కంద. ఇదంతా నేను బెండ పెట్టాను, కానీ ఎందుకో బెండ సర్వైవ్ అవ్వలేదు. ఇది అల్లం, పసుపు, ఇది పసుపు. ఇది వచ్చేసి చామదుంప. చాలా విత్తనాలు పెట్టాను, ఎందుకనో మరి ఏంటనేది తెలియలేదు. ఇది ఇంకొంచెం ముందు పెట్టుంటే తొందరగా పెరిగాయి అనుకుంటున్నాను. ఇది అరటికెల. ఇది చక్కెరకేళి అండి. మా ఆడపడుచు గారింటి దగ్గర నుంచి పిలక తెచ్చి మా మామయ్య గారు వేశారు. ఉంటే చాలా సర్ప్రైజ్ అయ్యేవారు, లేరు కదా. ఈ పైన మీకు లాస్ట్ వీడియోలో అరటికెలు చూపించాను కదా, ఇలా అయితే కొట్టేసి అందరూ చేసేసింది పిట్టలు. ఏం పెట్టలు అని చెప్పమంటారు, బుట్టి పిచ్చుకులు, గోరింకలు తినేస్తున్నాయి ఈ అరటికెల మొత్తం. ఇది నా బ్యాక్ సైడ్ ఉండే గార్డెన్ అనమాట. ఇదంతా అరటి తోట, చిన్న కేకారణ్యంలా ఉంటుంది వెనక పక్క. ఇది ఎందుకు అలా కాయలు తయారవుకోకుండా వచ్చేసినాయి అంటే, ఒక పక్కన మాకు ఫ్లోర్ ఉంటుంది, కింద నాపరాళ్ళు అవన్నీ వేసి ఫ్లోర్ ఉంటుంది. ఆ ఫ్లోర్ నుంచి దానికి కావాల్సిన ఫెర్టిలైజర్స్ అయితే అందక, మినరల్స్, విటమిన్స్ అవి అయితే తీసుకోవడానికి కుదరక అది ఒక పక్క సర్వైవ్ అవ్వలేకపోయింది అనమాట. రెండో పక్కనంతా చాలా హెల్దీ ఫుడ్డే ఉంటుంది వీటికి. నేనైతే అంత ఆర్గానిక్గా మధ్య మధ్యలో అంతా వాటర్, బియ్యం గడిగిన నీళ్ళని, అవన్నీ వర్మి కంపోస్ట్, గోమూత్రం ఇవన్నీ ఇస్తాను. గెలలైతే 365 రోజులు అన్నట్టు వచ్చినాయి. మనం కొనుక్కుంటే ఏదో ఒకసారి 2 సార్లు తెస్తాం. మనం పెరట్లో కాసినాయి అంటే కొంచెం ఆర్గానిక్కే కదా. ఇది మా వెనక పక్క కాలువ ఉంటుంది అనమాట. కాలువలో చూసారా, ఇది మేడి చెట్టు, మేడికాయలు అంజూరులాగా ఎంత ఉన్నాయో, కానీ అంజూరు కాదండి అదో. ఇది చక్కెరకేళి. మా మామయ్య గారు ఏం చేశారంటే చక్కెరకేళి అమృతపాణి కలిపేశారు. 2-3 టైమ్స్ వేసినా బతకలేదని చెప్పేసి కలిపేసి వేసేసారు. దీంట్లో నేను ఇప్పుడు అది గెల వచ్చి మనం పంట తీసుకుంటే తప్ప ఏ మొక్క ఏంటి అనేది కూడా నేను చెప్పలేను. ఇదైతే మాత్రం చక్కెరకేళి అని చెప్పగలను. ఈ చివరిది ఇది చక్కెరకేళి. గెల వచ్చింది, నేను ఆ పువ్వు అయితే కోసుకోలేదు. ఈ పువ్వు కూడా కర్రీ చేసుకుంటారంట, ట్రై చేయాలి. ఇది మా సపోటా చెట్టు అండి. ఇప్పటి వరకు కాస్తూనే ఉంది, కానీ ఎప్పుడు నేనైతే తినలేదు. బాగుందని చెప్పారు తిన్నవాళ్ళు. ఇది కింద ఉంటుంది. నాకు ఇంత ఎందుకు, మా ఛానల్ నేమ్ ఎందుకు ఇలా ఛానల్ నేమ్ ఎందుకు పెట్టానంటే, నాకు రోడ్డు పక్కన ఉంటుంది మా ఇల్లు. నేను మా హౌస్ కట్టిన కొత్తలో ఇటు సైడ్ అంతా చేపల లోడులు వెళ్తూ ఉంటాయి, లారీలు. ఆ డస్ట్ అంతా వచ్చేసేదనమాట. ఇలా ఊడ్చి అలా వెళ్తే అలా దుమ్ము పట్టేసేది. అందుకని మామిడి, జామ ఇవన్నీ మొక్కలు వేసుకుని అవి పెంచుకుంటే అది చూడడానికి మనం మధ్యలో వెళ్ళి నుంచుంటే ఇల్లులా ఉంటుంది అనమాట, పైన చెట్లు. అది ముచ్చటేసి ఈ పొదరిల్లు అనేది పెట్టానమాట. జామ మొక్క చూసారా, మా వారు రాజమండ్రి సైడ్ వెళ్తే జామకాయలు తెచ్చారు. దాంట్లో పురుగులు పుట్ట. ఏం చేయాలో తెలియక ఆ కాయని విసిరేసాను. విసిరేస్తే వచ్చిన మొక్క నుంచి వచ్చిన కాయ, మొక్క వచ్చిన 6 నెలలకి ఇలా అయితే నేను కాయలు తీసుకున్నాను. చాలా స్వీట్గా ఉందండి. స్వీట్గా లోపల పింక్ కలర్. ఎప్పుడు కూడా త్వరగా పచ్చిగా ఉన్నప్పుడు తినేసేయాలన్నమాట. అది అలా ఉంచి పండాక తిందాంలే అంటే మాత్రం అది అవ్వదు. ఇది అరటి, ఇది కర్పూరం. మా పిన్ని గారింటి, మా చిన్నమ్మ గారింటి దగ్గర నుంచి అయితే నేను తెచ్చుకున్నాను ఈ 2 మొక్కలు. ఈ కర్పూరం మొక్కలు అనమాట, కర్పూరం అరటి గెల. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. బాయ్. సపోర్ట్ చేయండి.